ކުރިންވެސް ފާހަގަކޮށްލިހެން އަޅުމެން ރާއްޖޭގަ މި ހިނގާ ތަފާތު އެކި އެކި ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ވީހާވެސް ތާޒާކޮށް އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރޭގަ ގެނެސްދެވޭތޯ މަސައްކަތް އެބަ ކުރަން. އެގޮތުން އަޅުމެންނަށް މިހާރު އެންމެ ގިނައިން އަޑުއިވޭ އެއް ވާހަކައެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަ މި ކުރަނީ ކުރިއަށް މިއޮތް ބޮޑު ގުރުއާން މުބާރާތުގެ ވާހަކަ. އެހެންނޫންތަ؟ މި ގުރުއާން މުބާރާތާ ބެހޭ މައުލޫމާތަށް ބަލާލާއިރުގަ މިހާރު ކުރިއަށް މިއޮތީ 38 ވަނަ މުބާރާތް. އެހެންނޫންތޯ މި؟ ދެން ރާއްޖޭގަ ބޭއްވޭ ހަމަ އެންމެ ޝަރަފްވެރި، އެންމެ ގިނަ ބަޔަކު ހަމަ އެންމެ އިންތިޒާރު ކުރާ ވަރަށް ބޮޑު މުބާރާތެއް މި މުބާރާތަކީ. މި ފަހަރުގެ މުބާރާތުގެ ހާއްސަ ކަންތައްތައް ހަމަ އަޅުމެންގެ ޝޯގެ ދޭތެރެ ދޭތެރެއިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިންއިރު މި ފަހަރުގެ މުބާރާތް އަދި ވަކިން ބޮޑުވާނެ. އަދި ހާއްސަ ގޮތެއްގަ އިތުރު ކެޓަގަރީތަކާ އެކީގަ ކުރިއަށް މިދަނީ. އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަންޖެހޭ މި ފަހަރުގެ މި އިނާމު ވެސް ހަމަ ބޮޑުވެފަ މިވަނީ. އާދެ، މި ވާހަކަތައް އަޅުމެން އެބަޖެހޭ ކަންނޭ ތިބޭފުޅުންނާ ހަމަޔަށް މިކަންކަން އިންތިޒާމް ކުރައްވާ ފަރާތްތަކާ އެކުގަ ވީހާވެސް ތަފްސީލްކޮށް ގެނެސްދޭން. އެހެންކަމުން 38 ވަނަ ގައުމީ ގުރުއާން މުބާރާތުގެ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ބެހޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންނާއެކު ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު މި ސްޓޫޑިއޯ ބައްދަލުކޮށްލާ. އެގޮތުން އަޅުމެންނާއެކުގަ އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް އަލީ ވަހީދު އަބްދުއްރަޙްމާން އަދި ކީރިތި ގުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ސީނިއަ ޕޮލިޓިކަލް ޑިރެކްޓަރ އަލީ ސާލިމް ރަޝީދު. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް. އިނގޭތޯ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އާދެ، އެންމެ ފުރަތަމަވެސް ހަމަ މި ކީރިތި ގުރުއާން ކިޔެވުމުގެ 38 ވަނަ ގައުމީ މުބާރާތުގެ މިހާރު ދެން އަޅުމެންނަށް ހަމަ މި ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ދޭތެރެ ދޭތެރެއިން އަޅުމެންނަށް ހަމަ ތިބޭފުޅުންނާ ގުޅިގެން މި މައުލޫމާތުތައް ގެނެސްދީފަ ވަނީ. އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު އޮތް ހިސާބު އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ކިޔާލަދެއްވަފާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އިނގޭތޯ. އާދެ، ދިވެހިރާއްޖޭގެ ބޭއްވޭ އެންމެ އަގުބޮޑު މުބާރާތް އަދި އެންމެ ގިނަ ބަޔަކު ޝައުގުވެރިކަން ހުންނަ މުބާރާތެއް ކަމުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ މިވަނީ ގުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް. ތި ފާހަގަކުރެއްވިހެން މި މުބާރާތަކީ 38 ވަނަ ޤައުމީ މުބާރާތް. މި މުބާރާތުގަ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދިގު މާޒީގަ ވަކި ގޮތަކަށް ގެންގޮއްސަ މިހާރުގެ މިއަހަރުގެ މުބާރާތް ބޭއްވިފަ މިއޮތީ އާ ކޮންސެޕްޓަކަށް. އާ އުސޫލުތަކާ އެކީގަ އާ ޤަވާއިދެއް އަޅުގަނޑުމެން ވާނީ އިއުލާނު ކޮށްފަ. ދެން މި މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާފަ ވާނީ މި މަހުގެ، އެއީ މޭ މަހުގެ 3 ވަނަ ދުވަހު. މުބާރާތުގެ ބައިވެރިވުމުގެ މުއްދަތު މި ހަމަވަނީ މި މަހުގެ 18 ވަނަ ދުވަހު، އެއީ މާދަމާ. އިނގޭތޯ؟ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މައުލޫމާތުގަ ގާތްގަނޑަކަށް 1900 ކުދިންނަށްވުރެ ގިނަ ކުދިން އެޕްލައި ކޮށްފި މިހާރު. އިނގޭތޯ؟ މިފަހަރު އަޅުގަނޑުމެން މި މުބާރާތުގެ ބައިވެރި މި ކުރެވެނީ ޕޯޓަލް މެދުވެރިކޮށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ވެބްސައިޓުގަ އިންނާނެ، އޭގެ ލިންކު ވެސް އިންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އޮންލައިންކޮށް މި ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ. އާދެ. އެހެންވީމަ ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްގަ ހުރި ކޮންމެ މީހަކަށްވެސް މި މުބާރާތުގަ ބައިވެރިވުމުގެ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް. އިނގޭތޯ؟ ވަރަށް ފަސޭހަ ކަމާ އެކީގަ މި މުބާރާތު ބައިވެރިވެވޭނެ. އެ ފޯމު ވެސް އެއީ ހަމަ ވަރަށް ފަސޭހަ ގޮތަކަށް ކޮންމެ މީހަކަށް ވެސް ހަމަ ގާތްގަނޑަކަށް 2-3 މިނިޓް ތެރޭގަ ފުރާލެވޭ ގޮތަށް މި ފަހަރު މި އިންތިޒާމް ކުރެވިފަ މިހުރީ. އެހެން މިހާރު އަޅުގަނޑުމެން މި ދަނީ މި ރަޖިސްޓްރޭޝަން ކަންތައް ކުރިއަށް މި ގެންދަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހަގީގަތުގަ މިވަގުތު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ގުރުއާން މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު މާދަމާގެ ނިޔަލަށް ހަމަވާނެ. އެހެންވީމަ ކުރިއަށް އޮތް ތާނގަ މިއޮތް ހަމަ ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ މިކަމާ ގުޅޭ ގޮތުން ހޯދަން ޖެހޭ މައުލޫމާތު އެކި ގޮތްގޮތުން ހޯއްދަވައިގެން ވެސް މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ހުރިހާ ފަރާތްތަކުން ވެސް ލިބިގަންނާށޭ. އިނގޭތޯ؟ ދެން އަލްއުސްތާޛް ވަހީދު ފާހަގަކުރައްވައިފި އިނގޭތޯ މުޅިން ތަފާތު ކޮންސެޕްޓަކަށް ތަފާތު ބައިތަކަކާ އެކީގަ މިފަހަރުގެ މުބާރާތް މި އިންތިޒާމް ކުރެވިގެން މިދަނީ. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް ހަމަ ފެނިގެން ދިޔަ ސްކޫލް ތަކުން ވެސް ސްކޫލް ދަރިވަރުންނަށް ވެސް މި މުބާރާތުގެ ބައިވެރިވުމަށްޓަކާ ފުރުސަތުތައް ހުޅުވާލާ ހަމަ މިކަންކަމަށް ވަރަށް ފޯރި ގަދަކޮށް ސްކޫލްތަކުން ވެސް ހަމަ ވާދަ ކުރަމުން ގެންދަވާކަން އަދި އަމިއްލަ ފަރާތްތަކަށް ވެސް މިހާރު ކުރިމަތިލުމުގެ ފުރުސަތު މަތީ ވަރަށް ބޮޑަށް ފަހިވެގެން ގޮއްސަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ސާލިމް ވިދާޅުވެދެއްވަފާނަންތޯ މި ކޮބާތޯ މި ފަހަރު ހުރި ތަފާތުތަކަކީ، ކޮން ކަހަލަގެ ކަންކަމެއްތޯ މި ފަހަރު މުބާރާތުގަ ހާއްސަވެގެން މިދަނީ؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ފަދައިން މިދިޔަ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އެޕްލިކޭޝަން އަށް ހުޅުވާލާފަ މިއޮތީ. ދެން މާދަމާ އެބަ ހަމަވޭ. މި މައިގަނޑު ގޮތެއްގަ މި އައި ބަދަލުތަކުގެ ތެރޭގަ ކުރީގަ މި އޮންނަނީ ކޮންމެ ބައިވެރިޔަކު ވެސް ކޮންމެސް މުއައްސަސާއެއް މެދުވެރިކޮށް މި އެޕްލައި ކުރެވޭނެ. މިސާލަކަށް ސްކޫލެއް މެދުވެރިކޮށް، ނޫނީ ކައުންސިލެއް މެދުވެރިކޮށް، ނޫނިއްޔާމު ޤުރުއާން ކްލާހެއް ނޫނީ ޖަމްޢިއްޔާ މެދުވެރިކޮށް މި ކުރީގަ މި އެޕްލައި ކުރެވޭނެ. އެހެންނަމަވެސް މި ފަހަރު މި ގެނައި އެންމެ ބޮޑު ބަދަލަކީ ކޮންމެ ފަރުދަކަށް ވެސް އަމިއްލަ ގޮތުން ކުރިމަތިލުމުގެ ފުރުސަތު. މިހާރު ކުރީގަ އޮންނަ ގޮތަށް ސްކޫލަކުން ނޫނީ ކައުންސިލަކުން މި ނޯންނާނެ، އެބައެއް ނޯންނާނެ. އެހެންވީމަ ކޮންމެ ފަރުދަކު ވެސް އަމިއްލައަށް ކުރިމަތިލުމުގެ ފުރުސަތު މި ފަހަރު މިއޮތީ. ދެން މި މައިގަނޑު ގޮތެއްގަ ދެވަނަ ބަދަލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މުބާރާތުގެ ކޮންސެޕްޓަށް ގެނައުނު ބަދަލު. އިނގޭތޯ؟ ކުރީގަ ވެއްޖިއްޔާ ހަމަ އެ އަންނަ ގޮތަށް އައިސް މުބާރާތުގަ ކިޔަވާލާފަ ދާ ގޮތަކަށް މި އޮންނަނީ. އެހެންނަމަވެސް މި ފަހަރު އަޅުގަނޑުމެން ތިން ބުރަކަށް މުބާރާތް މިއޮތީ. އެއީ ފުރަތަމަ އޮޑިޝަން، އަދި އޭގެ ފަހުން އަންނާނެ ސެމީ ފައިނަލާ ފައިނަލާ. އެހެންވީމަ މި އޮޑިޝަނަށް އަޅުގަނޑުމެން މިހާރު މި ތައްޔާރުވަމުން މިދަނީ. އޮޑިޝަން އިރާދަކުރެއްވިޔާ މި އަންނަ ޖޫން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ އޮޑިޝަންތައް ބާއްވާނަން. އަދި އެއާ އެކުގަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ސެމީ ފައިނަލް އަދި ފައިނަލް. ސެމީ ފައިނަލާ ފައިނަލާ މި އޮންނަނީ މާލޭގަ. އިނގޭތޯ؟ އެއީ ދެން މައިގަނޑު ގޮތެއްގަ މި ގެނެވުނު ބަދަލެއް. ދެން މިފަހަރުގެ މި މުބާރާތް ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ ހަމަ ސަލްމާން މިސްކިތް މި ސަރަހައްދުގަ. ދެން އެންމެ ޝަހޫ ހިތަށް މިއަރަނީ އެންމެ ބޮޑު ސުވާލަކަށް ހަމަ ބެލުންތެރިން ވެސް އެނގެން ބޭނުންވާނެ އެއްކަމެއް ކަންނޭނގެ މި ބަލާލަން ވަދެވުމާ މި އިންތިޒާމްތައް ކިހިނެއްތޯ ތިބޭފުޅުން މިހާރުން ފެށިގެން ހަމަޖައްސާފަ މިއޮތީ؟ ކިހިނެއްތޯ މި ކުރިއަށް އޮތީ އެބައި ހަމަޖެހިފަ؟ އާދެ، އަޅުގަނޑުމެންގެ މި މުބާރާތް ކުރިއަށް ދާއިރުގަ ހަމަ ކޮންމެ ފަރާތަކަށް ވެސް އެ މުބާރާތުގެ ހުރިހާ ކަމެއްގަ އަޑުއައްސަވަން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހަމަ އެ ފުރުސަތު އޮންނާނެ އިނގޭތޯ. ސަލްމާނު މިސްކިތުގެ އަދި ހަމަޖެހިފައިވާ ގޮތުން ދެ ހޯލެއްގަ އެއްފަހަރާ މުބާރާތް ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެންގެ މި އެސްޕީޑީ ފާހަގަކުރެއްވި ފަދައިން އަސްލުގަ މި މުބާރާތަކީ ތިން ބުރަކަށް ކުރިއަށްދާ މުބާރާތެއް ވީމަ، ޖޫން މަހުގެ 1ން ފެށިގެން ޖޫން މަހުގެ 20އާ ހަމަޔަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އޮޑިޝަން ބުރު އިނގޭތޯ. މި އޮޑިޝަން ބުރުތައް މިއޮތީ ޖޫން މަހުގެ ކޮންމެ ހަފްތާ ބަންދުގެ ތެރޭގަ އަތޮޅުތަކުގެ ތެރޭގަ މިއޮތީ. ކޮންމެ އަތޮޅަކުން ވެސް އަޅުގަނޑުމެން އެ އަތޮޅެއްގެ މިހާރު ވެރިކަން ކުރަމުންދާ ރަށް ވޭތުވެ ދެން މިއަދުން ފެށިގެން އަޅުގަނޑު ހީވަނީ އަތޮޅުވެރިކަން ނުވަތަ ކައުންސިލްތައް އުވިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެގޮތަށް ފާހަގަ ކުރެވިފަ ހުރި ރަށްރަށު އަޅުގަނޑުމެން އޮޑިޝަން ކުރިއަށް މި ގެންދަނީ. އެ އޮޑިޝަން ކުރިއަށް ދާއިރުގަ ކޮންމެ ސަރަހައްދަކުން ވެސް ބައިވެރިވާ ކުދިން އަންނާނީ އެ ރަށަކަށް. މާނަޔަކީ ކޮންމެ އަތޮޅެއްގަ ކޮންމެ ރަށެއްގަ ނުބާއްވާނެ. އެހެންނަމަވެސް ކޮންމެ ރަށެއް ކޮންމެ އަތޮޅެއްގަ ބާއްވާނެ އިނގޭތޯ. އެ ސަރަހައްދަކުން އެ ބައިވެރިވާ ކުއްޖާ އެނގޭނެ ތިމަންނަ ދާނީ ކޮން ރަށަކަށްކަން. އެ ކުއްޖާ އަމިއްލަ ސެލެކްޓް ކުރާނެ. މިސާލަކަށް އައްޑު އަތޮޅު ހުންނަ ކުއްޖާ ބައިވެރިވޭނެ މާލޭގެ އޮޑިޝަންގަ ވެސް. މާލެ އުޅޭ ކުއްޖަކަށް ބައިވެރިވޭނެ ހއ. އަލިފަށް އޮންނަ އޮޑިޝަންގަ ވެސް. އެހެންމަ އެ ކުއްޖާ އަމިއްލައަށް ދާން މި ޖެހެނީ އެ އޮޑިޝަންއަށް އިނގޭތޯ. ދެން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން އެ ކުއްޖާ ދިޔުމާ ހުރުމާ މި ބާވަތު އެއްވެސް ކަމެއްގަ ހަވާލެއް ނުވާނެ. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ދާނެ އޮޑިޝަން ބޭއްވުމަށްޓަކާ ފަނޑިޔާރުން ގޮތުގަ ޓީމުތަކެއް ނުވަތަ އޮޑިޝަން ބޭއްވުމަށްޓަކާ ޓީމުތަކެއް އެއްފަހަރާ ކޮންމެ ވީކެންޑެއްގަ ނުވަތަ ކޮންމެ ހަފްތާ ބަންދެއްގަ ފަސް ރަށަކަށް ދަތުރު ކުރާނެ. އެއްފަހަރާ އޮންނާނެ އޮޑިޝަން ބުރުގެ ފަސް ބުރު އޮންނާނެ. ފަސް ރަށެއްގަ އޮންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ދަންނަވަނީ އެ އޮޑިޝަނުން ގޮސް އަޅުގަނޑުމެންނަށް ނިންމާލެވޭނީ ޖޫން މަހުގެ ނިޔަލަށް. އޭގެ އިތުރުން މާލެ އަތޮޅާ މާލެ ސަރަހައްދު، ގްރޭޓަ މާލެ ސަރަހައްދުގެ އޮޑިޝަން އަޅުގަނޑުމެން ބާއްވާނީ ޖުލައި މަހުގެ 10ގެ ތެރޭގަ. ފުރަތަމަ 10ގެ ތެރޭގަ. އިނގޭތޯ؟ އެހެން މި އޮޑިޝަންތައް ރޭވިފަ ހުރި ގޮތަކީ. ދެން އޮޑިޝަންތަކުން ހޮވިގެން ކިހިނެއްތޯ ވާނީ؟ އިނގޭތޯ؟ އޮޑިޝަންތައް އަޅުގަނޑުމެން ނިންމާލާފަ އޭގެ ނަތީޖާ އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. އިއުލާން ކުރުމަށް ފަހުގަ ދެން އެނގޭނެ އެ ކުއްޖާ އެއީ މުބާރާތަށް ހޮވިފަވާ ކުއްޖެއްކަން. މުޅި ރާއްޖޭގެ އެކި އެކި އުމުރުފުރާތަކާ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން މި ނަގަނީ ޖުމްލަ 500 ބައިވެރިން. އެއީ ސެމީ ފައިނަލަށް. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި އަންދާޒާ ކުރަނީ 10,000ށް ވުރެ ގިނަ ކުދިން ބައިވެރިވާނެ ކަމަށް. އެހެނަސް މި ކުދިންގެ ތެރެއިން އަޅުގަނޑުމެން މި ނަގަނީ 500 ބައިވެރިން. އެއީ އެކި އުމުރުފުރާތަކުން. ވަކި އަތޮޅަކުން ވަކި ޚާއްޞަ އަދަދެއް، މި ވަކި ރަށަކުން ވަކި އަދަދެއް. އެހެނެއް ނޫން. އެގޮތަކަށް ނޫން. އުމުރުފުރާތައް ހުންނާނެ އެންމެ ގިނައިން ކިޔަވާ އުމުރުފުރާތަކަކީ ކޮބާތޯ، އެންމެ އަނެއް އާއްމުގޮތެއްގަ މުބާރާތް ބައިވެރިވާނީ ގިނައިން ކޮން އުމުރުފުރާތަކެއްތޯ، މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން އެކި އުމުރުފުރާތަކުން ބައިވެރިވާ ކުދިންގެ އަދަދު ކޮންމެސް ވަރަކަށް ތަފާތުވާނެ. އިނގޭތޯ؟ އާދެ. އެހެންވެ މި ދަންނަވަނީ އޮޑިޝަން ނިމުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ އިއުލާނު ކުރާނަން. އިއުލާނު ކުރުމަށް ފަހުގަ ދެންމެ އެ ފާހަގަ ކުރެއްވިހެން ސެޕްޓެމްބަރު މަހުން ފެށިގެން އަޅުގަނޑުމެން ސެމީ ފައިނަލާ ފައިނަލް ބުރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެ ދެއްވި. ދެން އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަނީ ތި ފާހަގަ ކުރެއްވި ގިނަ ކަންތައްތައް އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް މި މުބާރާތާ ބެހޭ ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ އެކި އެކި ޕްރޮގްރާމްތަކުގަ ހިއްސާ ކުރެވިގެން ދާނެ. މި އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ހަމަ ބެލުންތެރިންނަށް ސުންގަނޑު އަޅުގަނޑުމެން ހަނދާން ކޮށްދޭން އިނގޭތޯ. މިހާރު މިއޮތީ މި މާދަމާގެ ނިޔަލަށް އެހެންނޫންތޯ މި ސުންގަޑި މި އިނގޭތޯ. މި އެޕްލައި ކުރުމުގެ ފުރުސަތުތައް މިއޮތީ މާދަމާގެ ނިޔަލަށް. އެހެންވީމަ ތިބޭފުޅުން ހަމަ ކީރިތި ޤުރުއާނާ ބެހޭ މާދަމާ ރޭގެ 11 ގަޑި 59 އެހެންނޫންތޯ. އެހެންވީމަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ވެބްސައިޓް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ޕޯޓަލް މެދުވެރިކޮށް މިހާރު ހަމަ ކުރިމަތި ލެއްވޭނެ. އަދި މިހާރު މިއޮތީ އަމިއްލައަށް ހަމަ ވަކި މުއައްސަސާއެއް މެދުވެރިކޮށެއް ނޫން، އަމިއްލަ އެ ފަރުދަކަށް ހަމަ ބޭނުން ގޮތަކަށް ކުރިމަތި ލެވޭ ގޮތަށް މިއޮތީ. އެހެންވީމަ އުއްމީދަކީ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި މުބާރާތުގަ ބައިވެރިވާނެ. މިހާރުވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ވަނީ ހަމަ ޝަހޫ ބައިވެރިވެފަ. ވަރަށް ބޮޑަށް އަދިވެސް ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑުމެންނާއެކު ވަޑައިގެން ތި ހޭދަކޮށް ދެއްވި ވަގުތުކޮޅު ދެއްވި މައުލޫމާތުތަކަށް. އިނގޭތޯ. ޝުކުރިއްޔާ.